지긋지긋한 기침, 약 먹기 전에 이것부터 해보세요. 환절기만 되면 시작되는 지긋지긋한 마른 기침, 특히 밤에 더 심해지죠? 약을 먹어도 그때 풀릴 때가 많습니다. 사실 마른 기침은 억지로 멈추게 하는 것보다 예민해진 목을 코팅하고 진정시키는 게 핵심이에요. 제가 오늘 약보다 빠를 수 있는 두 가지 비밀 기술을 알려드릴게요. 첫 번째는 목 코팅 기술입니다. 자기 전에 꾸덕한 꿀 한 스푼을 약처럼 천천히 삼켜보세요. 꿀이 건조하고 예민해진 목 전목을 부드럽게 코팅해서 밤새 기침을 유발하는 자극을 막아줍니다. 마치 목에 부드러운 보호막을 씌우는 것과 같아요. 두 번째는 기침 캔슬 기술이에요. 갑자기 기침이 터져나오려 할 때 바로 입술을 다물고 낮은 소리로 허밍을 해보세요. 이 부드러운 진동이 기침을 유발하는 과민한 신경을 속여서 신기하게 기침이 잦아듭니다. 격렬한 기침 대신 부드러운 진동으로 신경을 안정시키는 거죠. 자기 전에 꿀코팅, 갑자기 터질 땐 허밍 캔슬, 약 먹기 전에 꼭 한번 시도해보세요. 정선호랭이었습니다.